అందరికీ నమస్తే ఐ యామ్ కే అనిల్ రెడ్డి జైల్ ఇన్ పొలిటికల్ సైన్స్ గవర్నమెంట్ జూనియర్ కాలేజ్ కాచిగూడ ఇన్ ద లాస్ట్ క్లాస్ వి వర్ డిస్కసింగ్ అబౌట్ ది సేఫ్ గార్డ్స్ ఆఫ్ లిబర్టీ సో ఫార్ వి డిస్కస్ అబౌట్ డెమోక్రటిక్ రూల్ కాన్స్టిట్యూషన్ అలాంగ్ విత్ ఫండమెంటల్ రైట్స్ సెపరేషన్ ఆఫ్ పవర్స్ డీసెంట్రలైజేషన్ ఆఫ్ పవర్స్ అండ్ ఇన్ ద లాస్ట్ క్లాస్ వి డిస్కస్ the independence of judiciary. Okay, so all these five we have discussed. Today we'll discuss about the economic justice. Economic justice is also one of the important aspects in the protection of individual liberty. Economic justice, while we talk about economic justice, it says the differences between haves and have nots. Haves and have nots are nothing but rich and the poor. Okay, so when the liberty is not given to the poor people, it remains as the liberty of the rich. So when we don't provide opportunities for the poor to earn their livelihood, it remains the liberty of the rich itself. Okay, so they are the one who can enjoy that economic liberty. So that's why economic liberty or economic justice implies that there should be an opportunity to the individual to earn their livelihood. They should be provided their rights to earn their livelihood. Then only there can be economic justice. Then only economic liberty will be possible. Okay, and not only that, one thing we have to remember, equality may not be possible, okay, between the people. Okay, equalities in the income may not be possible between the people, but we can minimize the disparities which are existing between the people. Of course, in the society we have haves and have nots, rich and the poor. That rich and the gap between the rich and the poor can be minimized. Okay, so that's why economic liberty provides an opportunity to the people to earn their livelihood, so that they can be, okay, reduction in the inequalities in income. And not only that, okay, economic justice leads to economic equality. It presupposes the economic equality. Whenever there is economic justice, it leads to the economic equality. Okay, so that's why economic justice can be, okay, secured with the help by providing the opportunities to the individual to earn their livelihood. Okay, so manaku aro amsham vachesesi aardhika paramainatvanti aardhika nyayam. Aardhika nyayam anedi kuda vyakti yokka svechanu rakshistundani cheppochu. Aardhika nyayamlo manam mukhyanga cheppukovalante samajamlo manaki dhanika vargalu unnaru, alane peda vargalu kuda unnaru. పేద వర్గాలకు ఎప్పుడైతే అవకాశం రాదో అది ధనికుల యొక్క ఆర్థిక స్వేచ్ఛగానే మిగిలిపోతుందని చెప్పుకోవచ్చు. మనం సమాజంలో ఖచ్చితమైనటువంటి సమానత్వం తీసుకురాగలిగి అందరూ కూడా సమానంగా ఉండాలి అనేది మనం ఖచ్చితంగా ఉండాలి అనేది మనం ఎక్కడా కూడా చెప్పలేము. కానీ ఉన్నటువంటి అసమానతలు ఏవైతే ఉన్నాయో వాటిని తగ్గించడానికి ఎప్పుడూ కూడా రాజ్యం అనేది కృషి చేయాలి. తద్వారా వాళ్ళకి ఆర్థిక పరమైనటువంటి న్యాయాన్ని అందించాలి. ఆర్థిక పరమైనటువంటి న్యాయం అనేది ప్రతి ఒక్కరు కూడా వాళ్ళకు కావలసినటువంటి జీవనోపాధిని వాళ్ళే సంపాదించుకునే విధంగా ఇది అవకాశాన్ని కల్పిస్తుందని చెప్పుకోవచ్చు. ఎందుకంటే ఒక వ్యక్తి జీవించాలి అంటే ఖచ్చితంగా ఆర్థికమైనటువంటి పరిస్థితులనే మెరుగ్గా ఉండాలి. ఆర్థికంగా అతను కొంత సంపాదించుకోగలిగితేనే అప్పుడు అతను అతని యొక్క జీవనాన్ని కొనసాగించేటువంటి అవకాశం ఉంటుంది.
సో అందుకనే ఖచ్చితంగా ఆర్థిక పరమైనటువంటి అసమానతలను తగ్గించాలి ఆర్థిక పరమైనటువంటి న్యాయం ఆర్థిక సమానత్వాన్ని సూచిస్తుందని చెప్పవచ్చు అంటే ఎక్కడైతే ఆర్థిక న్యాయం ఉంటుందో అక్కడ ఆర్థిక సమానత్వం కూడా సాధించవచ్చు ఎలా సాధించవచ్చు అంటే ఆర్థిక పరమైనటువంటి స్వేచ్ఛలను వ్యక్తులకు కల్పించడం ద్వారా ఆర్థిక పరమైనటువంటి న్యాయాన్ని సాధించవచ్చు అని చెప్పవచ్చు ప్రెస్ అండ్ మీడియా ఆల్సో ప్లేస్ ఏ క్రూషియల్ రోల్ ఓకే ద ఫ్రీడమ్ ఆఫ్ ప్రెస్ ఇస్ అన్ వెరీ ఇంపార్టెంట్ థింగ్ దట్ ఈస్ ఎగ్జిస్టింగ్ ఇన్ ద డెమోక్రటిక్ సిస్టమ్ ఓకే సో ద మెయిన్ ఎయిమ్ ఆఫ్ ద ఫ్రీడమ్ ఆఫ్ ప్రెస్ ఆర్ ఇండిపెండెన్స్ ఆఫ్ ద ప్రెస్ ఈస్ టు బ్రింగ్ అవుట్ ది డిఫెక్ట్స్ ఇన్ ద గవర్నమెంట్ ఓకే వెన్ గవర్నమెంట్ టేక్స్ మెనీ స్టెప్స్ ఓకే వెన్ గవర్నమెంట్ టేక్స్ మెనీ స్టెప్స్ ఇఫ్ ఇట్ ఈస్ లిమిటింగ్ ఆర్ ఇఫ్ ఇట్ ఈస్ రిస్ట్రిక్టింగ్ ద లిబర్టీస్ ఆఫ్ ద ఇండివిజువల్స్ దట్ షుడ్ బి హైలైటెడ్ ఇన్ ద ప్రెస్ అండ్ మీడియా దెన్ ఓన్లీ వీ కెన్ ప్రొటెక్ట్ అవర్ ఇండివిజువల్ లిబర్టీస్ సో దట్స్ వై ద న్యూస్ పేపర్స్ షుడ్ ప్లే ఎ క్రూషియల్ రోల్ బై పబ్లిషింగ్ వేరియస్ ఎడిటోరియల్స్ ఓకే వేరియస్ ఆర్టికల్స్ ఆన్ వేరియస్ ఇష్యూస్ సో దట్ పీపుల్ గెట్ టు నో అబౌట్ దెమ్ ఓకే అండ్ సో దట్ దే కెన్ ప్రొటెక్ట్ దేర్ లిబర్టీ సో దట్స్ వై లాస్ట్ హీ సేస్ ద ఇంపార్షియల్ న్యూస్ ఈజ్ వెరీ నెసెసరీ ఫర్ ద ప్రొటెక్షన్ ఆఫ్ ఇండివిజువల్ లిబర్టీస్ సో ప్రెస్ ఈజ్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ సోర్స్ త్రూ విచ్ వీ కెన్ ప్రొటెక్ట్ ద లిబర్టీస్ ఆఫ్ ద ఇండివిజువల్ ఓకే సో ప్రెస్ త్రూ ప్రెస్ వి కెన్ కంట్రోల్ ద యాంటీ గవర్నమెంటల్ యాక్టివిటీస్ విచ్ ఆర్ హార్మింగ్ ద లిబర్టీస్ ఆఫ్ ద ఇండివిజువల్ ఓకే వెన్ గవర్నమెంట్ టేక్స్ సర్టెన్ స్టెప్స్ విచ్ ఆర్ హార్మ్ఫుల్ టు ద ఇండివిజువల్ దెన్ వీ కెన్ ఓకే స్టాప్ దెమ్ విత్ ద హెల్ప్ ఆఫ్ ప్రెస్ సో దట్స్ వై ప్రెస్ ఈస్ కన్సిడర్డ్ యాజ్ ద ఫోర్త్ పిల్లర్ ఆఫ్ ద డెమోక్రసీ త్రీ పిల్లర్స్ ఆఫ్ కోర్స్ గవర్నమెంట్ ఆర్గన్స్ ఆఫ్ దేర్ లెజిస్లేచర్ ఎగ్జిక్యూటివ్ అండ్ జుడిషియరీ ప్రెస్ హ్యాస్ బీన్ గివెన్ సచ్ అన్ ఇంపార్టెన్స్ సో ఇన్ ద డెమోక్రసీ యాజ్ వీఆర్ కాలింగ్ ఇట్ యాజ్ ఫోర్త్ పిల్లర్ ఆఫ్ ద డెమోక్రసీ ఓకే బికాస్ ఇట్ నీడ్స్ టు ప్లే ఇట్స్ రోల్ సో దట్ ద గవర్నమెంట్ యాక్టివిటీస్ కమ్స్ టు ద పీపుల్ అండ్ నాట్ ఓన్లీ దట్ ద ప్రాబ్లమ్స్ ఆఫ్ ద పీపుల్ ఆర్ ఆల్సో అడ్రెస్డ్ త్రూ మీడియా బై ద గవర్నమెంట్ సో పీపుల్ కెనాట్ గో టైమ్ అండ్ అగైన్ టు ద గవర్నమెంట్ టు ఎక్స్ప్రెస్ దేర్ ప్రాబ్లమ్స్ సో త్రూ మీడియా ఆర్ ప్రెస్ దే కెన్ అప్రోచ్ ద గవర్నమెంట్ ఫర్ ద సొల్యూషన్స్ విత్ ఫర్ ద ప్రాబ్లమ్స్ విచ్ దే హ్యావ్ సో మనకి ఏడవ అంశం వచ్చేసేసి నిష్పాక్షికమైనటువంటి ఓకే వార్తాపత్రికలు వార్తాపత్రికలు అనేవి ప్రభుత్వ నియంత్రించడానికి ఇవి బాగా ఉపయోగపడతాయని చెప్పుకోవచ్చు అంటే ప్రభుత్వం ఎప్పుడైనా సరే వ్యక్తుల స్వేచ్ఛలకు భంగం కలిగించేటువంటి నిర్ణయాలు ఎప్పుడైతే తీసుకుంటుందో అప్పుడు ఖచ్చితంగా వాటిని నియంత్రించేందుకు ఈ వార్తాపత్రికలు అనేవి బాగా పనిచేస్తాయి అందుకని వార్తాపత్రికలు ఏం చేయాలి వాళ్ళు వార్తలు ప్రచురించేటప్పుడు నిష్పక్షపాతంగా ప్రచురించాలి ప్రభుత్వం ఏదైనా ప్రజా వ్యతిరేకమైనటువంటి చర్యలు తీసుకున్నట్టయితే వాటిని నిష్పక్షపాతంగా ప్రశ్నించేటువంటి ప్రచురించేటువంటి అవకాశం మనము వార్తాపత్రికలకు కల్పించాల్సి ఉంటుంది అప్పుడు మాత్రమే వ్యక్తుల యొక్క స్వేచ్ఛలు అనేవి కాపాడబడతాయి అలానే ప్రజాస్వామ్యంలో మనం వార్తాపత్రికలకు అత్యున్నతమైనటువంటి స్థానం కూడా ఇవ్వడం జరిగింది ఓకే ప్రభుత్వం తర్వాత ఓకే అత్యున్నతమైనటువంటి స్థానం మనము పత్రికలకే ఇవ్వడం జరిగింది పత్రికలు అనేవి నిష్పక్షపాతంగా వాళ్ళ యొక్క వార్తల్ని ప్రచురించాల్సినటువంటి అవసరం ఉంటుంది అందుకనే వాళ్ళు ఎప్పుడు పత్రికలలో వార్తలు ప్రచురించినా కొన్ని సంపాదకీయాలు ప్రచురించినా కూడా అవి వాస్తవంగా ఉండాలి ప్రజలకు చేరువగా ఉంటేనే అప్పుడు ప్రజలు తమ యొక్క స్వేచ్ఛలను కాపాడుకోవచ్చు ఓకే ఇదే కాకుండా ఓకే లాక్కి అనే అతను నిష్పక్షపాతమైనటువంటి స్వతంత్రమైనటువంటి పత్రికా వ్యవస్థ అనేది
ఒక ప్రజాస్వామ్యానికి అతి ముఖ్యమైనటువంటిదిగా అతను చెప్పడం అనేది జరిగింది. ఓకే, ఈ యొక్క ప్రభుత్వానికో వర్గానికో మద్దతు తెలపకుండా పత్రికలు అనేవి స్వతంత్రంగా పనిచేయాలి, అప్పుడు మాత్రమే వ్యక్తుల స్వేచ్ఛలకి రక్షణ అనేది ఉంటుందని చెప్పుకోవచ్చు. ఓకే ఓకే, 8th వన్ ఇస్ స్ట్రాంగ్ అపోజిషన్. స్ట్రాంగ్ అపోజిషన్ హెల్ప్స్ ఇన్ ద సేఫ్ గార్డింగ్ ఆఫ్ ద ఇండివిజువల్ లిబర్టీ. ఆల్వేస్ వీ హ్యావ్ టు థింగ్స్ ఇన్ ద గవర్నమెంట్. ఓకే, వన్ ఇస్ ది పార్టీ ఇన్ ద పవర్ అండ్ ది అదర్ ఇస్ ది అపోజిషన్ పార్టీ. అపోజిషన్ పార్టీ యాక్ట్స్ యాజ్ ద వాచ్ డాగ్ ఆఫ్ ద డెమోక్రసీ, వాచ్ డాగ్ ఆఫ్ ద పీపుల్. సో ద రోల్ ఆఫ్ అపోజిషన్ ఇస్ ఆల్సో వెరీ క్రూషియల్. ఫ్రమ్ టైమ్ టు టైమ్ దే హ్యావ్ టు షో ద డిఫెక్ట్స్ ఇన్ ద గవర్నమెంట్. దే ఆల్సో హ్యావ్ టు అపోజ్ ద యాంటీ పబ్లిక్ యాక్టివిటీస్ దట్ ఆర్ టేకింగ్ ప్లేస్ విత్ ఇన్ ద గవర్నమెంట్. సమ్ టైమ్స్ ద ఆఫీషియల్స్, దట్ మీన్స్ ద పీపుల్ హూ ఆర్ ఇన్ ద పవర్ అండ్ ద గవర్నమెంట్, సమ్ టైమ్స్ దే మే టేక్ సర్టన్ డెసిషన్స్ విత్ ద హెల్ప్ ఆఫ్ వేరియస్ లెజిస్లేషన్స్ ఆర్ త్రూ ఎగ్జిక్యూటివ్ ఆర్డర్స్. సో ఆల్ దట్ యాంటీ గవర్నమెంట్, ఆల్ యాంటీ పీపుల్ యాక్టివిటీస్ షుడ్ బి అపోజ్డ్ బై ద అపోజిషన్. సో గవర్నమెంట్ సమ్ టైమ్స్ దే మైట్ సర్కమ్ సర్వర్ట్ ఆర్ సర్కమ్స్క్రైబ్ ద యాక్టివిటీస్. ఓకే, దే మైట్ రిస్ట్రిక్ట్ ద యాక్టివిటీస్, దే మైట్ లిమిట్ ద యాక్టివిటీస్ విచ్ ఆర్ రిలేటెడ్ టు ద పీపుల్. ఓకే, ద పీపుల్ హూ, దిస్ మైట్ బి డన్ బై ద పీపుల్ హూ ఆర్ ఇన్ పవర్ ఆర్ సమ్ టైమ్స్ ద ఎంటైర్ గవర్నమెంట్ ఆల్సో మే ఇన్వాల్వ్ అండ్ దే మే ఎఫెక్ట్ ద లిబర్టీస్ ఆఫ్ ద ఇండివిజువల్. సో ఇన్ దోస్ టైమ్స్ ద అపోజిషన్ షుడ్ యాక్ట్ స్ట్రాంగ్లీ అండ్ కీపింగ్ ఇన్ ద వెల్ వ్యూ ద వెల్ఫేర్ ఆఫ్ ద పీపుల్ దే మస్ట్ ప్రొటెస్ట్ బై ఇంట్రడ్యూసింగ్ నో కాన్ఫిడెన్స్ మోషన్. సో నో కాన్ఫిడెన్స్ మోషన్ కెన్ బి ఇంట్రడ్యూస్ యాజ్ ఎ లాస్ట్ రిసార్ట్ టు ప్రొటెక్ట్ ద లిబర్టీస్ ఆఫ్ ద సిటిజన్స్. ఓకే, సో అపోజిషన్ ఆల్వేస్ షుడ్ బి స్ట్రాంగ్ టు మేక్ ష్యూర్ దట్ గవర్నమెంట్ యాక్ట్స్ అకార్డింగ్ టు ద కాన్స్టిట్యూషన్, అకార్డింగ్ టు ద విల్ ఆఫ్ ద పీపుల్. ఓకే, గవర్నమెంట్ ఈస్ నాట్ యాక్టింగ్ అకార్డింగ్లీ, ద అపోజిషన్ మస్ట్ రెసిస్ట్ ఓకే అండ్ ప్రొటెక్ట్ ద రైట్స్ ఆఫ్ ద పీపుల్. సో మనకి 8th అంశంగా బలమైనటువంటి ప్రతిపక్షం. బలమైనటువంటి ప్రతిపక్షం కూడా వ్యక్తి స్వేచ్ఛలను కాపాడుతుందని కూడా చెప్పుకోవచ్చు. ప్రజాస్వామ్య వ్యవస్థలో మనకి ప్రతిపక్షం అనేది చాలా ముఖ్యమైనటువంటిది. మనకి ప్రజాస్వామ్య వ్యవస్థలో అధికార పక్షం ఉంటుంది, అలానే ప్రతిపక్షం అనేది కూడా ఉంటుంది. అధికార పక్షం అంటే ప్రభుత్వంలో ఎవరైతే ఉంటారో వాళ్ళని అధికార పక్షం అంటాం. ఓకే, ఎవరైతే ఎన్నికల్లో ఓడిపోయిన వాళ్ళు ఉంటారో వాళ్ళు ప్రతిపక్షంలో ఉండడం అనేది జరుగుతుంది. సో అటువంటి ప్రతిపక్షం అనేది ఒక కాపలదారుగా కూడా ఉంటుంది, ప్రజలకు, ప్రజల యొక్క స్వేచ్ఛలకు ఇది కాపలదారుగా కూడా వ్యవహరిస్తుందని చెప్పుకోవచ్చు. ప్రభుత్వం ఎప్పుడైనా సరే ప్రజల స్వేచ్ఛలను నియంత్రించేటువంటి నిర్ణయాలు కావచ్చు, ప్రజలపైన ఆంక్షలను విధించేటువంటి సందర్భాలు కావచ్చు, ప్రజా వ్యతిరేకమైనటువంటి నిర్ణయాలు తీసుకున్నటువంటి సందర్భాలు కావచ్చు, ఇటువంటి సందర్భాలలో ప్రతిపక్షం అనేది వాటిని వ్యతిరేకించే విధంగా ఉండాలి. అలా ఉంటేనే ప్రజల స్వేచ్ఛలు అనేవి కాపాడబడతాయి. మనకి ప్రతిపక్షం అనేది చాలా ముఖ్యమైనటువంటి పాత్రను పోషిస్తుంది. ప్రభుత్వం తీసుకున్నటువంటి వ్యతిరేక నిర్ణయాలన్నింటినీ కూడా ఇది వ్యతిరేకించాల్సినటువంటి అవసరం ఉంటుంది. కొన్ని సందర్భాల్లో ప్రభుత్వం తన యొక్క శాసనాల ద్వారా కావచ్చు, తనకున్నటువంటి కార్యనిర్వాహక అధికార బలంతో కావచ్చు, ప్రజలకి హాని కలిగించేటువంటి, ప్రజలకి అడ్డంకులు సృష్టించేటువంటి చట్టాలను తీసుకురావచ్చు. అటువంటి వాటిని ఎప్పటికప్పుడు ప్రతిపక్షం అనేది వ్యతిరేకించాల్సినటువంటి అవసరం ఉంటుంది. అప్పుడు మాత్రమే వ్యక్తుల స్వేచ్ఛలు కాపాడుకోబడతాయి. అలానే
ప్రజా సంక్షేమాన్ని దృష్టిలో పెట్టుకొని ప్రజల స్వేచ్ఛలను దృష్టిలో పెట్టుకొని ఆఖరుగా అంతిమంగా అవిశ్వాస తీర్మానం ప్రవేశపెట్టేటువంటి అవకాశం కూడా ప్రతిపక్షాలకు ఉంటుంది. అంటే అవిశ్వాస తీర్మానం అంటే ప్రభుత్వం పైన మాకు నమ్మకం లేదు అనే తీర్మానాన్ని ప్రతిపక్షాలు ప్రవేశపెట్టవచ్చు. ప్రతిపక్షాలు ఎప్పుడైతే ఈ విధమైనటువంటి తీర్మానాన్ని ప్రవేశపెడతాయో, ఒకవేళ ప్రభుత్వానికి మెజార్టీ సభ్యులు ఓటేసినట్టయితే అప్పుడు ప్రభుత్వం పడిపోయేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఆఖరుగా ఈ అస్త్రాన్ని కూడా వాళ్ళు ప్రయోగించవచ్చు. ఓకే, సో అందుకనే బలమైనటువంటి ప్రతిపక్షం ఎక్కడైతే ఉంటుందో అక్కడ వ్యక్తుల యొక్క స్వేచ్ఛలకు రక్షణ ఉంటుందని చెప్పుకోవచ్చు. ప్రభుత్వం అనేది తన ఇష్టానుసారం వ్యవహరించకుండా ఇది నియంత్రిస్తుంది. నెక్స్ట్ 9th ఈజ్ ఇటర్నల్ విజిలెన్స్. పీపుల్ మస్ట్ బి ఆల్వేస్ విజిలెంట్ టువర్డ్స్ ద రైట్స్. వాట్ ఎవర్ ద రైట్స్ దట్ దే హ్యావ్, దే షుడ్ బి అవేర్ ఆఫ్ దోస్ రైట్స్. ఓకే, దేర్ ఆర్ సర్టన్ ఆర్గనైజేషన్స్ ఆర్ ద పీపుల్ హూ ఆర్ ఆల్వేస్ విజిలెంట్ టువర్డ్స్ ద రైట్స్ ఆఫ్ ద పీపుల్ అండ్ ద యాంటీ పీపుల్ యాక్టివిటీస్ దట్ ఆర్ టేకెన్ అప్ బై ద గవర్నమెంట్. దట్ మీన్స్ ఆల్వేస్ దోస్ ఆర్ ద పీపుల్ హూ అబ్జర్వ్ అండ్ దే ఆర్ విజిలెంట్. ఓకే, అండ్ దే ఆల్సో మేక్ ద పీపుల్ అవేర్ ఆఫ్ దేర్ రైట్స్. దే ఆర్ దోస్ whom we call it as whistleblowers. Whistleblowers are those people who are always make the people vigilant about their rights, and also they also make the government responsible to the people. From time to time they try to bring awareness to the people, and also they oppose the anti-people activities which are taken up by the government. On the other side, the people also should be vigilant about their rights. What rights they have, okay, they should be able to exercise those rights. Not only knowing about rights, they should be able to utilize their rights, okay, so that the government cannot take or restrict the people, okay, liberties. So this is how the eternal vigilance help the people in protecting their liberty. Okay, so they should be ready always to sacrifice to the people. They should be always ready to oppose the government. Okay, how they can be aware? By knowing about their rights. So that's why Lasky calls it as the eternal vigilance as the prize. Okay, prize of the people. So that's why eternal vigilance helps the people in protecting their liberty. So manaki 9th amshanga unnatvanta amsham enti ante nirantara apramattata. Nirantara apramattata dwara kuda mana swechchalanu manamu kaapadukovachchu. Nirantaranga mana chuttupakkala unnatvanti amshala patla eppadikappudu prajalandaru kuda apramattanga undali. Kondaru vyaktulu eppadikappudu apramattanga untu అటువంటి వాళ్ళని మనం ఏమంటామంటే విజిల్ బ్లోవర్స్ అంటాం, ప్రజావేగులు. అటువంటి వాళ్ళు ప్రజల యొక్క హక్కుల గురించి తెలియజేయడం, ప్రజలకు అవగాహన కల్పించడం, అలానే ప్రజలకు సంబంధించినటువంటి ప్రభుత్వం ఎప్పుడైనా వ్యతిరేకమైనటువంటి నిర్ణయాలు తీసుకుంటే కూడా ప్రజలకి ప్రభుత్వం జవాబుదారీగా ఉండేటట్టు చేయడం వీళ్ళ యొక్క విధిగా మనం చెప్పుకోవచ్చు. ఓకే, సో అందుకనే ప్రజావేగులు అనేవాళ్ళు ప్రజలకు ఉన్నటువంటి హక్కుల పట్ల ఎప్పటికప్పుడు అవగాహనను పెంపొందిస్తారని కూడా చెప్పుకోవచ్చు. ఓకే, సో ఎక్కడైతే ప్రజలనే వాళ్ళు అప్రమత్తంగా ఉంటారో అక్కడ వాళ్ళ యొక్క స్వేచ్ఛలను కాపాడుకోవడం అనేది జరుగుతుంది. అంటే ప్రభుత్వానికి సంబంధించినటువంటి అన్ని అంశాలను కూడా రోజు మనము గమనించాలి. ప్రభుత్వం తీసుకునేటువంటి ప్రతి చర్య గురించి కూడా, లేదా మన చుట్టుపక్కల జరిగేటువంటి ప్రతి సమాచారాన్ని కూడా మనం తెలుసుకోవాలి. ఆ విధంగా మనం ఎప్పటికప్పుడు అప్రమత్తంగా ఉంటేనే మన హక్కులను మనం కాపాడుకోవచ్చు. ఎప్పుడైతే మనం అప్రమత్తంగా ఉండమో అప్పుడు మనము మన స్వేచ్ఛల్ని కోల్పోవాల్సినటువంటి పరిస్థితి కూడా ఏర్పడుతుందని చెప్పుకోవచ్చు. ఓకే, సో అందుకనే లాస్కీ అనే అతను దీన్ని
నిరంతర అప్రమత్తత అనేది మనము చెల్లించేటువంటి మూల్యంగా అతను వర్ణించడం అనేది కూడా జరిగిందని చెప్పుకోవచ్చు. అలానే ప్లాటో అనే అతను కూడా ఈ యొక్క నిరంతర అప్రమత్తత గురించి ఎప్పుడో దీని గురించి అతను ప్రాచీన గ్రీకు నగర రాజ్యాల్లో ప్రజలకు అతను ప్రస్తావించడం అనేది కూడా జరిగింది. ఎందుకంటే ప్రజలు అనేవాళ్ళు వాళ్ళ యొక్క హక్కులు అలానే విధుల గురించి ఎప్పుడు కూడా అప్రమత్తంగా ఉండాలి. ఆ హక్కులు విధుల ఆధారంగానే రాజ్యంలో నిర్ణయాల్లో పాల్గొనాలనే ఆధారంగా ప్లాటో అనే అతను తన యొక్క అభిప్రాయాన్ని కూడా వ్యక్తపరచడం అనేది జరిగింది. సో ప్లాటో ఎక్స్ప్రెస్ ద ఇటర్నల్ విజిలెన్స్. హీ టోల్డ్ దిస్ అబౌట్ దిస్ ఇటర్నల్ విజిలెన్స్ ఇన్ ద ఏన్షియంట్ గ్రీక్ సిటీ స్టేట్స్ ఇట్సెల్ఫ్. బికాస్ ఏన్షియంట్ గ్రీక్ సిటీ స్టేట్స్ హ్యాడ్ an opportunity, people of that state had an opportunity to participate in the governmental activities by knowing their rights and responsibilities. Okay, then let's move on to the last one, that is rule of law. Rule of law is also one of the important safeguard which protects the individual's liberty. Rule of law protects the rights of the or the liberties of the individual in three ways. Firstly, it treats all individuals as equal. Okay, it applies the equality. Okay, the formula of principle of equality. Secondly, all are treated equally. Okay, with the help of uniform laws. Law, when laws are same, okay, it says the laws also should apply same to the each and every individual. Thirdly, it controls, okay, or it restricts the executive not to interfere in the arbitration of the individual. So it controls the executive not to restrict the liberties of the individual. So this is how the rule of law plays an important role. So rule of law. We have learned in the past also, it is the important feature of British Constitution, okay, which have been adopted by India and America also, okay. So this is how, with the help of rule of law, the liberties of the people can be protected, because rule of law says equality before law. That means all are equal before law. It treats each and everyone as one and the same, and it also stops or controls the government not to interfere in the activities of the people. So manamu aakarga samanyaya palana gurinchi cheppali. Samanyaya palana anedi kuda vyaktila vechalanu kaapadadaniki baaga upayogapadetuvanti amshanga cheppukochu. Samanyaya palana sutram anedi mottamodatiga British rajyangamlo vallu deenni pondapatchukovadam jarigindi. Tarvata kaalamlo America, Bharat lanti deshalu kuda deenni erpaatu chesukunnayi. సమన్యాయ పాలన అనేది వ్యక్తుల స్వేచ్ఛలను మూడు విధాలుగా కాపాడుతుందని చెప్పుకోవచ్చు. మొట్టమొదటిగా ఇది ప్రతి ఒక్కరిని కూడా సమానంగా చూస్తుంది. రెండవ విషయంగా ఏవైతే చట్టాలు అనేవి ఉంటాయో చట్టాలు అనేవి అందరికీ ఒకే విధంగా వర్తింపజేస్తుంది. మూడో అంశం వచ్చేసరికి ఇది ప్రభుత్వం అనేది కార్మిక వర్గం అనేది ప్రజలను నియంత్రించకుండా కూడా ఇది ఆపగలుగుతుందని చెప్పుకోవచ్చు. ఓకే, ఈ మూడు విధాలుగా సమన్యాయ పాలన అనేది వ్యక్తుల స్వేచ్ఛలను కాపాడుతుంది. సమన్యాయ పాలన సూత్రం ఏం చెప్తుంది? చట్టం ముందు అందరూ సమానులే అనే విషయాన్ని చెప్తుంది. అంటే ఏవైతే చట్టాలు రాజ్యం రూపొందిస్తుందో అవన్నీ కూడా సమానంగా అందరికీ ఒకే విధంగా అమలుపరచడం అనేది కూడా జరుగుతుంది. ఇది సమన్యాయ పాలన అనే సూత్రం మనకు తెలియజేస్తుంది. సో వీటన్నిటి యొక్క అంశాల ద్వారా మనము మనకున్నటువంటి స్వేచ్ఛలను కాపాడుకోవచ్చు. సో నౌ కమింగ్ టు ద క్వశ్చన్స్, లిబర్టీ యూ హ్యావ్ టు కాన్సన్ట్రేట్ ఆన్ ఎనీ త్రీ టైప్స్ ఆఫ్ లిబర్టీ అండ్ ఎనీ త్రీ సేఫ్ గార్డ్స్ ఆఫ్ లిబర్టీ అండ్ వీ కెన్ ఎక్స్పెక్ట్ దీస్ క్వశ్చన్స్ ఓన్లీ ఇన్ 5 marks. సో దేర్ ఫోర్ ఐ రిక్వెస్ట్ ఆల్ ఆఫ్ యూ టు కాన్సన్ట్రేట్ ఆన్ ఆల్ ద 2 marks క్వశ్చన్. ఓకే, మనకి స్వేచ్ఛకు సంబంధించి రెండు ప్రశ్నలు చాలా ముఖ్యమైనటువంటివి. ఓకే,
అందులో స్వేచ్ఛ రకాలు ఏవైనా మూడు రకాలు నేర్చుకోండి, స్వేచ్ఛ పరిరక్షణ మార్గాలు అవి కూడా ఏవైనా మూడు నేర్చుకోండి. ఎందుకంటే ఐదు మార్కుల ప్రశ్నలకే ఇవచ్చేటువంటి అవకాశం ఉంటుంది కాబట్టి, రెండు మార్కుల ప్రశ్నలు మాత్రం అన్ని చదివితే బాగుంటుంది. అలానే స్వేచ్ఛ గల ముఖ్య లక్షణాలు కూడా నేర్చుకోండి. ఓకే, ఈవెన్ లర్న్ క్యారెక్టరిస్టిక్ ఫీచర్స్ ఆఫ్ లిబర్టీ. సో దీస్ త్రీ క్వశ్చన్స్ ఇన్ 5 మార్క్స్ అండ్ ఆల్ ద 2 మార్క్స్ క్వశ్చన్స్ ఇన్ 2 మార్క్స్ విల్ హెల్ప్ యూ టు గెట్ గుడ్ మార్క్స్. ఓకే, థ్యాంక్ యూ.